ప్రియమైన సహోదరి సహోదరులారా, ప్రభుత్వ వందనాలు తెలియజేస్తూ ఉన్నాం. పండితులు న్యూ మినిస్ట్రీస్ చర్చ్ నుంచి ఈ అనుదిన వాక్యం మీకు అందిస్తూ ఉన్నాం. ఈ రోజు మనం కొలస్సీయులకు రాసిన పత్రిక 2వ అధ్యాయం 6వ వచనం 7వ వచనం ధ్యానించుకున్నాం. కావున మీరు ప్రభువైన క్రీస్తు యేసును అంగీకరించిన విధముగా ఆయన వేరుపారిన వారై ఇంటి వలె కట్టబడుచు, మీరు నేర్చుకున్న ప్రకారముగా విశ్వాసము స్థిరపరచబడుచు, కృతజ్ఞతలు చెల్లించడం విస్తరించు ఆయన నుండి నడుచుకోండి. ఈ భక్తుడు దేవుని సంఘాన్ని దేవుని కొరకు సిద్ధపరుస్తున్న విధానం మనకు కనబడుతుంది. ఏమని ఆయన సంఘాన్ని సిద్ధపరుస్తూ ఉన్నాడంటే, మీరు ప్రభువైన యేసుక్రీస్తు వారి దగ్గరికి వచ్చినప్పుడు ఆయన అంగీకరించిన విధముగా అంటే ఆయన సిలువ రక్త ప్రోక్షణ చేత మనము కడిగి శుద్ధీకరించబడి పరిశుద్ధుల గుంపులో చేర్చబడుటకు యేసు సిలువ మరణము లేక శరీర రక్తములు మనకు అవకాశాన్ని ఇస్తూ ఉన్నాయి. అది ఎరిగి ఆ విధంగానే మనం ఆయన వేరు పారిన వారమై ఉండాలంటే మనల్ని బలపరిచినది ఆయన వాక్యమై ఉండాలి, మనల్ని నిలబెట్టినది ఆయన శరీరమై ఉండాలి, మనల్ని నడిపించినది ఆయన రక్తం మాత్రమై ఉండాలి, మనము ఆయన కొరకు జీవించే పరిశుద్ధ జీవితాన్ని నడిపించేదాని పునరుత్థానం మాత్రమే ఉండాలి. దీని విధంగా మనం ఆయన వేరు పారిన వారమై ఉండాలి. వేరు ఆయనలోకి వెళ్ళాలి. సారం ఆయన నుంచి రావాలి, ఆయన వాక్యం నుంచి రావాలి, ఆయన ఏర్పాటు నుంచి మనకు రావాలనే గొప్ప సత్యాన్ని ఇక్కడ అపోస్తలుడైన పౌలు సంఘానికి తెలియజేస్తూ ఉన్నాడు. ఇక్కడ ఒక విషయాన్ని ముందు అధ్యాయంలో జ్ఞాపకం చేస్తున్నాడు. మొదటి అధ్యాయం కొలస్సీయులకు రాసిన పత్రిక 1వ అధ్యాయం 21వ వచనం. మరియు గత కాలమందు దేవునికి దూరస్తులను మీ దుష్క్రియల వలన మీ మనస్సులో విరోధ భావం గలవారునై ఉండిన మిమ్మును కూడా తన సన్నిధిని పరిశుద్ధులుగాను నిర్దోషులుగాను నిరపరాధులుగాను నిలబెట్టుటకు ఆయన మాంసయుక్తమైన దేహమందు మరణం వల్ల ఇప్పుడు మిమ్మల్ని సమాధానపరచెను. అంటే దేవునికి దూరస్తులుగా ఉన్నటువంటి మీ దుష్క్రియల వలన దేవునికి దూరస్తులుగా జీవించారు. మీ మనస్సులో దేవునికి వేరైన స్వభావం అంటే దాని విరోధ భావం గలవారై ఉన్నారు. అలాంటి మిమ్ములను ఆయన తన ఎదుట పరిశుద్ధులుగా నిర్దోషులుగా నిలబెట్టుటకు ఆయన మాంసయుక్తమైన దేహమందు మరణం వల్ల ఇప్పుడు మిమ్మల్ని సమాధానపరచరు. క్రీస్తు మరణం వలన దేవునితో మీరు సమాధానపరచబడ్డారు. దేవునికి విరోధస్తులుగా ఒకటి జీవించారు. మీరు దేవునితో సమాధానం కలిగి ఆయన జీవించడానికి ప్రభువైన యేసుక్రీస్తుని బట్టి మీరు దేవునితో సమాధానం పొంది ఉన్నారు అనేటువంటి గొప్ప సత్యాన్ని పౌలు సంఘానికి వివరిస్తూ ఉన్నాడు. కాబట్టి ఇక్కడ మనకు చెప్పే విషయం ఏంటంటే, ఇంటి వలె కట్టబడుచు అనే మాట కొలస్సీ 2:6-7 వచనాలలో మనం చూస్తూ ఉన్నాం. ఇంటి వలె కట్టబడుచు, ఒక ఇల్లు వలె కట్టబడాలి. దేవుల్లో మనం ఒక ఇల్లు పునాదులు వేయబడి చక్కగా ఇటుకల చేత, ఆయా క్రమం చేత, ఆయా వస్తువుల చేత అది కట్టబడుచు ఒక రోజున పరిపూర్ణ దశకు ఎలా వస్తుందో అలాగే దేవుల్లో కూడా మనం ఒక ఇంటి వలె కట్టబడాలి. అలాగే తర్వాత ఇంకొక అనుభవం చెప్తున్నాడు, మీరు నేర్చుకున్న ప్రకారముగా విశ్వాసమందు స్థిరపరచబడాలి. ఇంటి వలె కట్టబడుచు ఉండాలి. దేవుని దగ్గర మీరు ఏ విధంగా నేర్చుకుంటున్నారో దాన్ని బట్టి మీరు విశ్వాసంలో ఇంకా స్థిరపడిపోవాలి. దేవుల్లో స్థిరపడిపోయి తర్వాత ఇంకొక అనుభవం చెప్పాడు, కృతజ్ఞతాస్తుతులు చెల్లించడం విస్తరించు. కృతజ్ఞతాస్తుతులు విస్తరించాలి. కృతజ్ఞతాస్తుతులు చెల్లించడంలో విస్తరించడం అర్థం ఏంటి? నువ్వు కూర్చున్నావు, అది దేవుని కృప చేత. నిలవబడ్డావు, దేవుని కృప చేత. నిద్రపోయావు, దేవుని కృప చేత. నిద్రపోయి మేలుకొన్నావు, దేవుని కృప చేత. ఒక పని ప్రారంభించావు, దేవుని కృప చేత. నీవు ఒక విషయాన్ని సమకూర్చుకున్నావు, దేవుని కృప చేతని. నీవు చక్కని ఆహారాన్ని దేవుడు నీకు ఇచ్చాడు, భుజిస్తున్నావు, అది దేవుని కృప చేత. అది అరిగి నీ శరీరం బలం పొందుతుంది, దేవుని కృప చేత. నీవు కొంత సంపాదించావు, దేవుని కృప చేత. ప్రతి విషయాన్ని బట్టి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుటయందు విస్తరించాలి. ఒక వ్యక్తి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించలేకపోతున్నాడంటే అతడు దేవుని ద్వారా పొందుతున్నాడనే సత్యాన్ని, ఎరగక బ్రతుకుతున్నాడనే సత్యాన్ని గ్రహించాలని దేవుని వాక్యం తెలియజేస్తుంది. కృతజ్ఞతాస్తుతులు చెల్లించుటయందు విస్తరించాలి. కృతజ్ఞతాస్తుతులు చెల్లించుటయందు విస్తరించుచు ఆయన యందు నడుచుకొనుడి.
మనం ఆయనలో ఉండాలి, ఆయనలో జీవించాలి. ఇది చాలా శ్రేష్టమైన గొప్ప అనుభవంగా మనకు చెప్పబడింది, వర్ణించబడింది, వివరించబడింది, మనకు మన ఎదుట గురిగా ఉంచబడింది. దేవుని దగ్గరికి వచ్చిన మనం దేవుని ఎదుట జీవించిన కొరకన్నా గొప్ప గురిని, గొప్ప శ్రేష్టమైన జీవితాన్ని, ఒక ప్రణాళికాబద్ధమైన జీవితాన్ని దేవుడు ఇస్తూ ఉన్నాడు. నువ్వు పొందే ప్రతి మేలు ఆయన ద్వారా పొందుకొనుచు ఉండాలి, పొందుకొనుచున్నానని గ్రహించాలి, పొందుకొనుటకు కనిపెట్టాలి, పొందుకొనుచు ఉండాలి, కృతజ్ఞతాస్తులు చెల్లించాలి, పరిశుద్ధతలోకి, ఇంకా అతి పరిశుద్ధతలోకి, దేవునికి ఇష్టమైనటువంటి ప్రియమైన కుమార్తె వల్ల జీవిస్తూ ఈ లోకంలో దేవుని గొప్ప విషయాల చేత నువ్వు లోకం ఎదుట ఒక వజ్రం వలె శ్రేష్ఠుని వలె లోకం ఎదుట కనబడాలి. ఇందుకొరకు దేవుడిని సిద్ధం చేస్తూ ఉన్నాడు. ఈ ఏర్పాటు కొరకే అపోస్తలుడైన పౌలు దేవుని సంఘమైన మనలను తన కొరకు సిద్ధపరుస్తూ ఉన్నాడు. ఆయన సిద్ధపరుస్తున్న ఏర్పాటులో ఆయన కొరకు సిద్ధపడి ఆయనను ప్రేమించబద్దులమైనాం, ఆయనను వెతకబద్దులమైనాం. దేవునిని ఈ విధంగా వెతకాలి. నేర్చుకొనిన ప్రకారము విశ్వాసమందు స్థిరపరచబడుచు అనే మాట చెప్తూ ఉన్నాం. ఏమైతే దేవుని దగ్గర నువ్వు నేర్చుకుంటూ ఉన్నావో, దేవుడు తన పరిశుద్ధాత్మ ద్వారా, తన వాక్యం ద్వారా, అభిషేకుల దైవజనుల ద్వారా ఏ విషయాలు చెప్తూ ఉన్నాడో ఆ విషయాల్లో విశ్వాసమందు స్థిరపడాలి. నువ్వు నేర్చుకున్న విషయాలను బట్టి విశ్వాసం నుండి తప్పిపోవడం కాదు, కానీ విశ్వాసములో స్థిరపరచబడుచు ఆయనకు దగ్గరగా నువ్వు జీవించాలి అనే సత్యాన్ని దేవుడు భక్తుడైన పౌలు ద్వారా మనకు తెలియజేస్తున్నాడు. ఆఖరిగా ఈ వచనంలో చెప్పిన మాట ఏంటంటే, ఆయన యందుండి నడుచుకుని, ఆయన యందుండి నడుచుకున్నారు. మనం ఏమి చేసినా ఆయనలో ఉండి చేయాలి. ఆయన లేకుండా మనం ఏమీ కూడా ఆలోచించడానికి వీల్లేదు. ఎందుకంటే మనకు దేవునిచ్చిన వాడాయన, మన పరిశుద్ధ వాక్యం ఇచ్చిన వాడాయన, శ్రేష్టమైన జీవితాన్ని ఇచ్చిన వాడాయన, మన కొరకు ఎల్లప్పుడూ కనిపెట్టి ఉండి తన పరిశుద్ధిలో నడుచుకుంటూ పరిశుద్ధాత్మని ఇచ్చిన వాడాయన. ఆయన గొప్ప ప్రణాళిక చేత మనలను ఆయన కొరకు నడిపిస్తూ ఉన్నాడు. అతి శ్రేష్టమైన కృప చేత ఆయన కొరకు జీవించబద్దులమై ఉన్నామనే సత్యాన్ని మనం ఇక్కడ నేర్చుకొనుచు ఉన్నాం. కాబట్టి ఇంత గొప్ప దేవుడు మన కొరకు తన కార్యములను చేస్తూ ఉన్నప్పుడు, జరిగిస్తూ ఉన్నప్పుడు, ఏర్పాటు చేస్తూ ఉన్నప్పుడు, తన ప్రణాళికను మన కొరకు సిద్ధపరుస్తూ ఉన్నప్పుడు దేవునిలో ఉండి మనం నడుచుకోవాలి. తద్వారా మనం ఆరోగ్యవంతులు కావాలి, శ్రేష్టమైన సంతానం కలిగి జీవించాలి, మన పనుల్లో అభివృద్ధి పొందాలి, జయము పొందాలి, అపవాది మనం చూసి సిగ్గుపడాలి. దేవుడు నీతో ఉన్నాడనే సత్యాన్ని లోకం నీలో చూడాలి. అట్టి కృప దేవుడు మీకు దయచేసి తన శ్రేష్టతలోకి నడిపించాలని కోరుతున్నాను. దేవుడి మాటలు మీ కొరకు దీవెనకరమైనవిగా చేయుగా. ప్రార్థన. పరిశుద్ధుడైన తండ్రి, ఈ సమయంలో చెప్పండి వాక్యాలు నీ బిడ్డలకు దీవెనకరంగా చే, అది ఫలించి అభివృద్ధి పొంది నీ కృపలు అంతకంతకు ముందు సాగిపోనట్లు నీ బిడ్డలను ఆశీర్వదించుకోవచ్చు. నీలో వేరుపరచబడిన వారు, వేరు పారిన వారై ఒక ఇంటి వలె కట్టబడుచు, నేర్చుకున్న ప్రకారం విశ్వాసము స్థిరపరచబడుచు, కృతజ్ఞతాస్తులు చెల్లిస్తూ విస్తరించు, కృతజ్ఞతాస్తులు చెల్లించినట్టు విస్తరించు, నీ యందు నడుచుకున్నట్లు నీ బిడ్డలను నీ కొరకు బలపరచు. ఈ రోజు వారి జీవితాలకు దీవెనకరంగా చేయము, భద్రపరిచి అభివృద్ధి చేయము. నీ కృపా కనుక నీ బిడ్డలతో వచ్చి శ్రేష్టతలో నడిపించి సమస్తమును ఆశీర్వాదభరితంగా చేయమని కోరచ్చు. వీరి జీవితంలో ఈ రోజు ఏం అవసరం ఆ విషయాలు వారి కొరకు చేసి వారిని బలపరిచి నీ కృపా కార్యక్రమంతో వర్గల చేయమని తోడైనమని కోరచ్చు. నీ కృపతో నడిపించమని కోరచ్చు. యేసు పరిశుద్ధంగా నడుచున్నాం తండ్రి. ఆమేన్. దేవుడు వాళ్ళందరినీ దీవించుగాక.